কিরে, কোটে গেলেন? কিরে লেটন, কোটে গেলু? কি হলে রে, কি হল? কি হল? যা তো যা, বিড়ি আননেক দোকান থাকি, যা, যা। দুইটা বিড়ির প্যাকেট আননেক, যা, যা। মুই পার নাও। তো সরল নাতি এলা কোটে গেল? মুই হলে পার নাও, মুই গেলুম। শালার এলে মানুষ হইল না রে। রে মতিউল, এ কোটে গেলু রে? একনা আয় তো। শালার এলে মানুষ হইল না, ঘরত যে কি পাইছে। কি হল রে, কি হল? আগাও এদি আগাও, দরকার আছে, আগাও। এই যে নে তো রে, 20 টাকা নে, দোকান থাকি যা, দুইটা বিড়ির প্যাকেট ধরিয়া যা। এ, তোর বড় নাতি কোটে গেল? সেই নে আদর করিস। যা রে, যা। ঠিক আছে। কে বিশ্বাস করি টাকা দিল তো, তোর টাকার আজকে মারবে না একসঙ্গ গুষ্টি, থাকিস। এলে কি আনলু রে, এলে রে? তোক মুই বিড়ি আনবার কইলাম, তুই এলে কি আনলু? এলে বিড়ি আপডেট হইছে, এলা নতুন বিড়ি এলে। শালা, এলে কোন বিড়ি আনিল রে? আগের জামানায় বিড়ি আসলো কেমন, আর এলে কেমন বিড়ি হইল? হেস। বিড়ি খেয়ে একনা শান্তিও নাই রে। কি রে? এলে না সিন রে? কিরে মতিউল, কিরে আরো যে ঘর ঢুকলু, তোক মুই বিড়ি আনবার কইলুং, এলে তুই কি আনলু? মোক সিন্ডে আনি দিলু তুই রে। আর মোর এই পয়সাটা এইভাবে মারি দিলু তুই। দেখো, এলে কি আনছে দেখো। কয় টাকা দিছিস? 20 টাকা নিছি। কিয়া? ছোট নাতিক যেমন সেই আদর করিস, দিল নি এলা 20 টাকাটা পুঙা মারি, খা বাস। বুড়ের তো টাকাটা মারলুং, বুড়ে বুঝা টের পাইছে, এবার মোর ফাটাইছে। দেহং, দেহং, চাং। কি হইল, কি হইল, আরো কি হইল? শালার ইয়েক মুই আনবার কইলুং বিড়ি, ইয়ে আনি মোর হাতত ছিন্ডিয়ে ধরে দিল রে। শালার নাটিকেন কোটে গেল রে, দেখো রে। বুড়ে খেপছে। শালা কোটে গেল রে, দেখো রে, আজকে।